ఏమంటావు? అబ్సల్యూట్లీ. ఇన్ఫ్యాక్ట్ ఇప్పుడైతే ఈ ఏబిసిడి ప్రీ రిలీజ్ ఫంక్షన్లో నేను ఒక గెస్ట్ని పిలవాలి స్టేజ్ మీదకి వచ్చి మాట్లాడమని. కానీ నాకు కొంచెం భయంగా ఉందంటే ఆయన ఇందాక నుంచి నా వైపు చూసి నో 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 అని సిగ్నల్ చేస్తున్నారు. సో నేనైతే పిలవనమ్మా, నువ్వే. ఓహో, అలా అన్నారంటే ఎవరో నాకు కూడా తెలుసు. అఫ్ కోర్స్ సురేష్ బాబు గారిని సాదరంగా వేదిక మీదకి ఆహ్వానిస్తున్నామండి. సో నువ్వు పిలవకుండా ఉండడమే బెటర్, అందుకని నేనే పిలిచేస్తాను. సురేష్ బాబు గారు, కెన్ వీ హ్యావ్ యూ ఆన్ ద స్టేజ్ ప్లీజ్? అండ్ మధురా శ్రీధర్ రెడ్డి గారిని బొకే అన్ని చేయవలసిందిగా రిక్వెస్ట్ చేస్తున్నామండి. సురేష్ బాబు గారు, సార్ మీరు ఈ ఫంక్షన్కి వచ్చి మా కోసం 2 మాటలన్నా మాట్లాడకుండా వెళ్తే ఎలా చెప్పండి, అందుకని యూ హ్యావ్ టు టాక్. అందరికీ నమస్కారం. ఇందాక ఇక్కడ కూర్చుంటున్నప్పుడు ఐ వాస్ థింకింగ్ వై దే కాలింగ్ సంబడి లైక్ మీ హూ డజంట్ స్పీక్ ఫర్ దీస్ ఫంక్షన్స్. బట్ Sridhar is a good friend and we've been together for quite a while and I wish him all the best. But I'm here because of Sirish. Sirish grandfather nunchi naaku telusu. I can see a lot of Allu Ramalingam garu when I see Sirish. So he's a very, very nice man. I really remember him dearly. And Sirish's father is my friend. And I wish Sirish does very well and makes his family very proud. All the best, Sirish. You'll do extremely well. To the entire crew, wish you all the best. And I wish this film does very well. Thank you.